안녕하세요, 봉배우입니다. 제가 물류 기반 4차 산업을 선도하는 침량 전문 기업 주식회사 아가톡플러스에서 근무한 지 1년이 좀 지났습니다. 그간 놀라운 기적을 체험하고 있는데요. 침량 사라수를 먹고 그래핀 베개를 뱉더니 불면증이 완벽하게 해소되고 심한 코골이는 물론 이갈이까지 완벽하게 고쳐졌습니다. 다시 태어난 느낌이라고 할까요? 참고로 저는 잠을 이렇게 험하게 자지 않습니다. 우리가 100세 시대를 사는 만큼 잠은 30년 이상 잡니다. 조금의 잘못된 잠이 습관화된다면 뇌로 가는 혈액과 산소가 제대로 공급되지 않아 만병의 근원이 될 수 있습니다. 여러분들도 독보적이고 귀한 침량으로 건강을 유지하시기 바랍니다. 물류 기반 4차 산업을 선도하는 아가톡 플러스, 많은 성원 부탁드립니다. 감사합니다.